Và số đây bằng vốn ngày ní chân bằng hành vì thùng classe để nhung từ tại tên viêm ở hay có bàn cài vì tớ cứ bắt đầu bắn tè thật chạ phô vì nắng vì cầm là thật chạ một phây ông xa hoặc đo trầm đập pi ở đập rộng môi chụp pi ông xa chẳng mơ mơ thơ thùng với rất là chạ khăn kháo cứ bay cho rộng môi ông xa khăn khá nóng cứ tôi riêng chăng tính cứ đập rầm muối chuẩn mùi ông xa ní chứ nhung từ tại đồ về chính vì muốn bia pra sete lô hạ kra về chọp chập chọp là rầm ní chọp mùi nó thôn làm đó hay còn đào viết cứ bị cho về luôn tới cứ việc cái đào khăn chấn thưa rồi mình te tự chẹ khăn khăn đài phê đi chấm hai tự chẹ khăn khăn nóng cứ việc tự chẹ tịch cái bên này tha sẽ tôn lập hiệu hàng nón từ việc cần là việc học thôi cho chính vì đấy mong muốn khơi nhé và quý nhung bật về chọp nè sang nghề số tộc và cùng mơ nghe với bạn còn đại chỉ mình tẹt mò thòm đa tế bên ta vì ai tự chạ lỗ đỏ cọ cứ bạn này tha cùng là tự chạ tay khăn một pho viết cứ đo 26 องศา nó bê là viết thua cá cứ tay khang miền so ní cứ chỉ tay tự chạ hai khang rồi nó cứ chỉ tay mình trên cầm đào chứ mà sân nhập tay khang rồi sẽ tôn hợp hiệp lẹ chó tay khang một viên đằng cọ tại mà sân gì khang rồi lan cầm đào láng cứ vì bị bạc non ca mình trên thiệt tự chạ nhưng mình test chip này cái hao mình test Peltier cooler free này tha pra tầm rạp thùng classe lan chúng mong phone này lo tinh thùng classe lan pin đập bol lắm còn bài chỉ lọp đọc mới bài chỉ lọp khơi phết này hai nhóm có miền từ tua cầm mòn đấy phết này cái miền tam vạt phía miền chà pì sai sập vát hồ đo 190 vát mà này tha cầm đặt pè với cứ tàng đó đọc ram pè tây với có thùng tam năng đà anh ấy tập buồn pè hai hàng còi này cứ mùi pè nhiệt tớ bia miệt bên kia con đã khó cầm làng tự chẹt bên này đây súng con
នេះគឺ temperature controller បានន័យថាឧបករណ៍បញ្ជាបញ្ចុះឬដំឡើងសីតុណ្ហភាពនេះកុងតាក់នេះកុងតាក់ set តាក់នេះដំឡើងកុងតាក់នេះបន្ថយនេះគឺជា auto switch បានន័យថានៅពេលកំណត់ត្រជាក់ដែលយើងកំណត់ហ្នឹងវាលើសចំនួនវានឹងផ្ដាច់ភ្លើងខ្លួនឯងនៅពេលវាធ្លាក់ចុះមកដល់លេខដែលយើងកំណត់ហើយវាបើកខ្លួនឯងអូតូនេះគេហៅថា heatsink បានន័យថាលោហៈត្រជាក់ដែលប្រើ copper tube ពីសរសៃដែលខាងក្នុងនេះគឺគេប្រើ hydrogen ដែលជាសារធាតុភាយចំហាយត្រជាក់ហ្នឹងដើម្បីបញ្ចុះកម្ដៅផ្ទៃខាងក្តៅរបស់ Peltier បាទអញ្ចឹងភាគច្រើនគេប្រើនៅក្នុងធុង computer ដាក់លើតុសម្រាប់ការយ៉ាឡាញហើយប្រភេទនេះនៅខ្មែរយើងគឺលក់$15សម្រាប់កង្ហារមួយនិង heatsink នេះមួយតែនេះខ្ញុំកំងពីចិនអត់ទេតម្លៃវាគឺដល់$10ទេចឹងភ្លើងនេះយើងប្រើពី10 វ៉ុល 10 អាំពែដើម្បីអូសវាព្រោះកង្ហារនេះវារៀងស៊ីភ្លើងតិចហើយចំណែកមួយនេះគឺទាំង1ម៉ែត្រ LCD សម្រាប់វាស់សីតុណ្ហភាពហើយវារៀងចាំតិចបាទនេះបាទនេះគឺវាសារខ្ញុំអូសវាទៅនេះគឺខ្សែនេះខ្ញុំដាក់ក្បាលទាំង1ម៉ែត្រហ្នឹងចូលទៅក្នុងធុងយ៉ាងនឹងសីតុណ្ហភាពខាងក្នុងត្រជាក់ដល់កម្រិតណាអញ្ចឹងសីតុណ្ហភាពរបស់វាគឺចុះមកត្រឹម 15.9 អង្សាកាលពីខ្ញុំទៅតែទិញវាប្រើលោហៈអាលុយមីញ៉ូមដើម្បីបញ្ចុះកម្ដៅនឹងកង្ហារមួយអញ្ចឹងវាខុសប្លែកពីប្រភេទប្រើ heatsink ប្រភេទនេះគឺ heatsink ប្រភេទនេះគឺវាបញ្ចុះកម្ដៅបានល្អជាងហើយសីតុណ្ហភាពពីមុនហ្នឹងផ្ទៃខាងក្នុងគឺត្រជាក់ត្រឹមតែ20ឬក៏19 អង្សាកន្លះឯងតែឥឡូវវាអាចចុះមកដល់ត្រឹម15អញ្ចឹងវាឆាប់ត្រជាក់ជាងមកអញ្ចឹងមើលអូខេអញ្ចឹងផ្ទៃត្រជាក់ដែលប៉ះលោហៈចម្លងទៅហ្នឹងគឺវាមានកម្រិត 3.7 អង្សាសេបាទនេះជាងកំណត់វាគឺដក 4.5 អង្សាអញ្ចឹងវាចិត្តដល់ហើយអញ្ចឹងផ្ទៃខាងក្នុងវាអាចនឹងឡើងព្រិលតិចតិចន័យថាវាអាចនឹងកកឡើងព្រិលនៅផ្ទៃអាលុយមីញ៉ូមខាងក្នុងចឹងយើងអាចប្រើវាជាមួយសូឡាក៏បានជាមួយអាគុយក៏បានជាមួយភ្លើង adapter ដោតជាប់ព្រីភ្លើងរត់យើងក៏បានសូមបញ្ជាក់ថាវាអាចកកបានទេព្រោះដោយសារ Peltier 5 អាំពែនេះវា45 វ៉ាត់បានន័យថាវាកម្រិតត្រជាក់បានត្រឹមតែ14.5 សង់ទីម៉ែត្រ 4 ជ្រុងតែប៉ុណ្ណោះជាងធុងនេះវាឡើងដល់20 សង់ទីម៉ែត្រហើយជាងវាអាចកកទេបានត្រឹមត្រជាក់ហើយបើសិនជាយើងក្លាសេវាគឺយើងប្រើ
ប្រភេទភេសជ្ជៈជាកំប៉ុងបើសិនជាដបផ្លាស្ទិកវាមិនងាយនឹងចម្លងសារធាតុត្រជាក់បានទេបាទជាងវីដេអូថ្ងៃនេះខ្ញុំចង់បង្ហាញតែប៉ុណ្្នឹងទេនេះជាប្រភេទ DIY ជាប្រភេទ DIY ជាឧបករណ៍ដែលកែច្នៃខ្លួនឯងដោយទិញសម្ភារៈពីបណ្ដាកន្លែងនានាដូចជាហាងរោងចក្រឬតូបតូចៗដែលលក់សម្ភារៈទាំងអស់នេះបាទសូមអរគុណកុំភ្លេចចុច like និង subscribe លើ channel របស់ខ្ញុំបាទសូមអរគុណ